린하 유튜브용 컨텐츠 역전제 8 시작합니다. 이게 소리가 좀 큰가요? 좀만 줄이고 제 귀에는 좀 상당히 크게 들리긴 하는데 좋습니다. 제가 화면으로 넘기고 한번 시작해보죠. 역전제 8 소생하는 역전. 이거 한 번도 안 해봤는데 해보겠습니다. 목소리 잘 들리시죠? 시작합니다. 제1화 첫 번째 역전. 너무 아저씨가 너무 음흉하게 생겼는데? 첫 번째 역전을 시작합니다. 진행하시겠습니까? 예. 네, 이거 근데 아무런 지식이 없는데도 이게 플레이 할 수 있는 건가? 여기 무서운 거나 징그러운 건 안 나오겠죠? 하하. 와, 저거 갖다 내리친 거야? 제게 어째서 내가 이 지경이 이런 일로 잡히기 싫어. 이런 일로는 말이야. 그래서 도망가는 거야? 다른 누군가가 저지른 걸로 만드는 거야. 왜 이렇게 빠르지? 설정이 안 바뀌는구나. 그냥 읽어야겠다. 그놈이 한 짓을 꾸미면, 얘가 죽이고, 다른 저기로, 뒤집어 씌우려고 하는 거구나. 8월 3일 오전 9시 47분, 지방재판소 피고인 제2 대기실. 이런 쪽에는 무지한데. 나도. 어떻게 이름이 나로우드지? 잠깐만요. 이거, 조금, 제가 스킵으로 멈추기 이걸로 해야 되나? 스킵 없음으로 해야 되나? 사람 이름이 어떻게? 이걸로 해야겠다. 뭔 말인지 모르겠으니까. 나루호도 군이라고 부르는 거겠지? 그랬다. 치이로 누구야? 어떤 아줌마가 소장님 진이 늦지 않았군요. 기분이 어때? 첫 번째만 요게 친화대 그거 마크도 이렇던데? 친화대도 이렇게 구 모양의 목걸이를 하고 있던데. 나루토에 나오는 친화대. 이게 뭔지 모르겠네. 초등학교 학급 집단. 그렇죠 뭐. 근데 소장님, 네, 죄송합니다. 바쁘신 와중에 왜 바빠? 이게 에뮬레이터가 더 먼저였군요. 아니요, 괜찮아요. 귀여운 부활도 인걸요. 그렇다 쳐도 첫 법정에서 살인사건을 다루다니 정말 배짱이네요. 솔직히 감탄했어요. 근데 첫 저기를 이렇게 하는 그런 게 없나? 띵! 그레인 분에게요. 네. 얘가 변호사구나. 너가 검사가 아니고. 어떤 의미로는 그 녀석 분위기를 해서 말이죠. 저는 녀석에게 힘이 되어주고 싶습니다. 누군데, 그래서. 뭐야. 끝장이야. 이혼법정 이런 거, 그런 거나? 의뢰인이 죽을래 죽어버릴 거. 그만 하면 안 돼. 죽고 싶어. 되게 아무렇지도 않게 죽고 싶어 하네요, 라고 하네? 왜 이렇게. 눈이 왜 이래. 야하리가 그거 아닌가? 뜻이? 역시인가? 나로도는 그렇군이고, 야하리는 역시고, 이름이 왜 이래? 역시나, 맞아. 야하리. 날 유죄로 만들어줘. 아니, 왜 죽고 싶어서 난리가 났어? 근데 치히로는 평범한 이름 아닌가? 근데 얘들은 왜 야하리 나루도야? 이름이? 얘 여자친구가 죽은 거였구나. 그녀를 사면 범인이다. 신문에 난 기사에는
아, 얘가 뒤집었었구나. 얘 여자친구가 죽었는데, 남자친구인 얘가 죽인 거다. 근데 저렇게 눈이, 뭐야. 내 이름은 나루오도 류이치, 줄여서 나루오도인데, 보통 줄이는 거 이렇게 줄이나? 이거 그냥 성 아니면 이름 아니야? 잠깐만, 성이지, 나루오도가. 그냥 줄여서 나루오도. 아, 넘어가. 신참 변호사가 되어, 오늘 처음 법정에 서는 아이다. 그렇고, 자, 일단, 야하리의 여친이 죽었어. 사귀고 있던 남자. 따봉충. 따봉충. 야하리 마사시. 마사시라는 뜻이 뭐더라? 사건 뒤에는 역시나 야하리가 불려온 지 올해로 23년. 얘 그럼 23살이야? 23살이라는 게 더 웃긴데? 웬일인지 언제나 시끄러운 트러블에 말려드는 친구입니다. 나쁜 건 이 녀석이 아니다. 심각하게 운이 없을 뿐. 일단 얘가 범인이 아니라는 건 알겠어. 아까 그 녀석이 범인일 거 아니야? 그 이상한 점 박힌 남자? 23살인데 변호사인 나도, 그러네. 동갑이니까. 와, 잠깐만. 23살에 졸업하자마자 바로 변호사 된 건가? 4년제라고 치면은? 물론 여기는 일본이니까 좀 더 과정이 빠르겠지만, 와, 한국 나이로 치면은 거의 천재인데? 제2법정. 이게 그 유명한 그거구나. 지금부터 야하리 마사시의 법정을 개장합니다. 검찰 측 준비 완료되었습니다. 이름이 아우치야. 여자친구 그래, 내가 맨날 이 장면만 봤어. 나루호도. 나루호도군. 당신은 아마 오늘이 첫 법정이었죠? 그렇지. 얘가 설명해주는 거구나. 의뢰인이 유죄가 될지 무죄가 될지 여부는 변호사에게 달려있습니다. 야, 이거 선택지를 잘 선택해야 되는구나. 재판을 진행하기 전에 정말로 준비 완료되었는지 확인해보도록 하죠. 불안한데? 내가 지금 딱 이래. 머릿속에 지금 새하얘지고 있어. 간단한 질문할 때 대답해 주시게. 자, 이 사건의 피고인의 이름을 말하시오. 피고인이 피해자잖아. 아니, 피해자래. 저기 뭐래. 바보인가 봐. 저기 뭐야. 살인 저지른 사람? 이게 자꾸 헷갈려, 이게 피고인이. 야하리 마사시겠지? 뭐야. 거기 끄덕이는 게 왜 이렇게 귀엽지? 그런 식으로 침착하게 대답하면 됩니다. 이거 스토리를 진짜 잘 읽어야 되겠구나. 다음 질문이. 네, 피해자의 이름? 피해자 이름 모르는데, 나? 이름이 뭐였더라? 나로도는. 피해자 이름 안 알려줬잖아. 법정 기록을 보면 알 수 있다고? 뭐야, 이거. 이름이 타카비 미카야? 상황 시각은 7월 30일 오후 4시. 일단 돌아가 봅시다. 언제든지 탭을 눌러서 볼 수 있으니까 항상 체크해주세요. 이 사건의 피해자는 타카비 미카. 이름이 되게 어렵다. 어떻게 살해되었죠? 피해자의 사인은 둔기로 받았다. 와, 이걸 다 맞춰야 되는구나. 이거 다 못 맞추면 이거 어떻게 되지, 그러면? 맞습니다. 그럼 질문은 이 정도로 하고 슬슬 재판을 시작하자고. 자, 그 부분이 아우치 검사. 지금 바로 둔기로 받았습니다. 어떤 것이지요?
생각하는 사람의 장식품. 아, 이거 생각하는 사람이었구나. 시체 옆에 떨어져 있었습니다. 증거품으로서 수리하지요. 우와. 이게 이렇게 증거품으로 이렇게 되는구나. 상당히 무겁다. 나로로군. 재판이 진행되면 이런 식으로 증거품이 제출될 거예요. 증거품 데이터는 이제 당신의 무기가 될 테니 탭을 눌러 보상 기록을 체크하는 것이 좋아요. 아, 이게 무기야? 왜 무기지? 일단은 그럼 아우치 검사 증인을 불러주십시오. 센파이? 소장님, 저는 어떻게 하면 지금 의뢰인을 돕기 위한 정보를 잘 들으세요. 공격하기에는 다시 나도 이야기 하면서 그거 하는 거구나. 야리분이 쓸데없는 이야기를 하지 않기를 바라는 수밖에요. 좋아. 내가 또 뭐라고 하려나? 자, 야리분, 당신 최근에 피해자에게 차에 빠져? 뭐라고 인마 뭐야? 이게 표정이 이게 되게 웃기네. 뭐야? 단지 요새 전화를 안 받고 만나려 해도 거절당했을 뿐이야. 이게 차인 거 아닌가? 이거 뭐 차였다고 하기는 좀 그렇지. 그렇지. 그렇구만. 실제로 그녀는 당신의 팽개치고 놀러 다니고 있었죠. 저런. 살해되기 전날도 해외여행에서 막 돌아오던 참이더군요. 난 믿을 수 없어. 피해자의 여권입니다. 오, 여권이다. 일본은 빨간색이구나, 여권이. 7월 30일에 뉴욕에서 귀국을 했다고? 7월 30일에나 죽지 않았나? 3월 전날. 그녀는 모델이었지만 수입은 그다지 많지 않았습니다. 이거 뭔가 있는데 모델인데 수입이 없다 이러면 스폰서라니 용돈을 주는 아저씨들을 말하는 거죠. 그럼 아까 점박이 아저씨가 그 스폰서였나 보네. 그들로부터 돈을 지원받으면서 놀고 있었던 것입니다. 뭐라고? 피해자인 타카미, 이름 진짜 어렵다. 타카미 미카는 그런 인간이었습니다. 그랬군요. 당신은 그녀를 어떻게 생각하죠? 나로도가 이 질문에 대답 못하게 하는 편이 좋을지도 모르겠어요. 왜? 그냥 냅둬도 돼. 그냥 지켜봐도 될 것 같은데? 대답 못하게 굳이 말아야 되나? 근데 보통 이런 거 할 때마다 막 저기를 하는데 막 막으면서 그렇게 한단 말이죠. 막 본 사건과 관련 없는 질문을 하고 있습니다. 막 이러면서 일단 아까 아줌마가 못하게 하는 게 좋다고 했으니까 못하게 한번 해봅시다. 나오나? 아니네? 아이씨, 이수할 하는 줄 알았는데 아니었구나. 야리군은, 그렇지, 모르고 있었지. 이원 지구는 사건과 관계가 없습니다. 한 번 모르겠어. 나를 물러보다 이기 나쁜. 뭐야? 쟤 이상해. 천국에서 그 여자에게 빠질 거야, 정말. 오케이. 피부의 동기는 이해했으리라 생각합니다. 뭘 이해해. 다음 질문으로 넘어갈까요? 사건이 있었던 날, 당신은 그녀의 방에 갔었지요? 그렇지요? 그러니까 갔던 것 같은데? 근데 이게 대답 못하게 하면 이것도
그 불리하게 적용이 될 수 있단 말이죠. 그럼 솔직하게 대답하게 해보겠습니다. 한번 해보자. 정직하게 대답해. 아 뭐야? 스키. 그래서요. 아리군. 그녀는 집에 없었어. 그래서 못 만났어 결국. 뭐야? 이 있으면 한다. 피고인은 거짓말을 하고 있습니다. 저에게 방금 거짓말을 인증할 증인이 있습니다. 이거 잠깐만, 이거 처음부터 이거 망필인데? 시체를 발견한 사람이다. 그는 시체를 발견하기 직전에 상해 현장에서 도망가는 피고인 야비군을 목격한 것입니다. 아니야, 이렇게 좀 나와야지. 그래야지 좀 이렇게 쪼아서 갈 수 있다는 말이죠. 일단 이렇게 다 밝혀지면서 저쪽이 이겼다 싶었을 때 이제 그러는 거지. 뭐라는 거야? 아무튼 이제 그 전박이 아저씨 나오겠지? 사건 현장인 아파트에서 신문 구독을 권유하고 있었던 나마노 호시오 씨를 누구야? 아 맞네, 점박이 아저씨. 신문 구독 권유를 하고 있었죠. 와, 신문을 구독을 안 해가지고 죽인 거야? 당신이 사건 당일 목격한 것을 이야기해 주십시오. 증언 시작 나왔다. 증언 중. 신문 구독을 권유하러 다니던 중에 한 집에서 남자가 나왔습니다. 남자는 당황한 듯 문을 반쯤 열어둔 채로 사라져버렸습니다. 이상하다고 생각해서 전 그 집을 살짝 들여다보았었죠. 그랬더니 세상에 어떤 여성이 죽을 때 와우. 그 부금? 이게 그 유명한 부금인가요? 나 몰라서. 전 혼비백산해서 무서워서 방에 들어가지 못했습니다. 경찰을 부르라고 생각했습니다요. 하지만 그녀의 집 전화가 불통이라서 그래서 근처 공중전화를 이용해 신고했었죠. 또 오후 2시였다고? 왜 4시부터 5시 사이라는데? 일단은 도망간 남자는 틀림없이 저기 있는 피고였습니다. 뭔가 좀 이상한데? 야, 솔직하게 이야기해주지 않았던 거야. 명백하게 목격당. 뭔가 좀 이상하지 않나요? 나만 그런가? 시간이 다르잖아. 현장에 있던 전화는 어째서 불통이었죠? 건물이 정전 중이었다고? 정전 중이라고 해도 아마 전화는 쓸 수 있어. 정전 중에 그 전화 쓰는 게 가능한가? 그건 모르겠는데? 일단 해봅시다. 네, 맞습니다. 기종에 따라서는 무선 전화기를 사용할 수 없다고? 그런 타입의 무선 전화기. 재판장님, 만일을 위해 정전 기록을 제출합니다. 1시부터 6시까지. 네, 신문을 부탁드리죠. 좋아. 나로도 이제 본격적인 승부예요. 증언의 거짓을 파헤치는 것도 물론 의뢰인이 무죄라면 저는 목격 증언은 당연히 거짓말이잖아요. 그렇지? 띵! 증거품. 증언과 증거품 데이터 사이에는 그래, 아까 그거 있잖아. 이거 말이죠. 4시부터 5시. 이게 그저 맞나? 내가 잘 생각하고 있는 게 맞는 건 모르겠다.
저 지금 지시해보세요. 지금 뭔가 다른 부분을 찾아요. 신문 시작. 멋있다. 신문 구독을, 이렇게 해가지고 추궁한다, 제시한다, 이렇게 하는 거구나. 집에서 남자 나왔습니다. 그 당황한데 문을 반쯤 열어둔 채로 사라져버렸습니다. 어떤, 아까 그거에 대해서 물어봐야겠다. 잠깐만. 그래, 여기서 우리 제시를 하자. 제시. 1승. 제시였었죠. 하지만 그것 좀 이상하구나. 그래, 4시 이후라니까? 2시간이나 차이 나는 거죠? 뭐야? 사선, 자! 잡혔어, 처음엔 이렇게 쉽구나. 이게 그 다음부터는 이제 점점 좀 어려워지겠죠? 저는 그렇게 생각 안 씁니다. 나이 초에, 어째서 사체를 발견한 시간에 2시라고 말했죠? 그러네. 반박을 못하잖아. 멋진 반론이에요. 나도 무슨을 지적해 나가면 되는 거야. 잠깐만, 나 그거 하나밖에 발견 못했는데? 생각났습니다. 이제 여기서 또 다 얘기하는구나. 사체를 발견했을 때 시계 소리가 들려왔다는 것이죠. 정각을 알리는 소리죠. 아마 TV 소리라 생각합니다. 정각 알람치고는 2시간이나 차이가 있었지 않습니까? 아마 피해자분이 비디오를 보고 있었던 게 아닐까쇼. 이렇게 빠져나가겠다. 그랬었군요. 비디오로 알람을 들었다. 신문을 부탁합니다. 여러분은 이제 어떻게 할지는 잘 알겠죠? 모르는데? 야, 몰라! 어떻게 하라고! 뉴욕에서 기부구였다. 그러네. 잠깐만. 비디오는 정전 기록에 해당이 되나? 아니면 이렇게 먼저 얘기를 해야 되나? 아니다. 7월 30일 날 뉴욕에서 기부를 했는데 비디오가 있었을까라고 얘기를 하기에는 이게 좀 애매하네. 일단 정면 기록부터 얘기해봐야겠다. 여기서 제시를 해봅시다. 이거부터 얘기를 해야 되나? 이거부터 얘기하는 거. 일단 이거 해봅시다. 제시해봅시다. 정전이, 맞아. 띵! 맞나 본데? 비디오는, 방금 머리가 바뀌어졌어. 정말 그렇군요. 뭐죠? 또 이이스 나와? 기억났습니다. 그렇지. 순환적 뭐라고 얘기했어? 또 증언해? 좋아. 역시 들은 게 아니고 봤던 거였습니다. 타산십계가 있었지 않습니까? 범인이 때릴 적에 쓴 흉기 말입니다. 판사는 왜? 아마 그것 때문에 시간이 나왔던 것 같습니다.
아, 이거 흉기에 대해서 저긴데? 뭐가 이상하잖아. 맞지? 들은 게 아니고 봤던 거였습니다. 현장에 탈선 시기에 봐봐. 범인이 때린 적에 쓴 흉기 말입니다. 이게 이상하잖아. 좋아. 제시해보자. 흉기는 이처럼 장식품입니다. 그것이 어디가 시기란 말이야. 아니, 이거 이가용 게임이다? 너무 뻔하잖아. 이건 탓상 시기야. 이거 검사하는 놈이, 이것도 나쁜 놈이네. 어? 아, 이게 탁상식이야, 이게? 뭐야, 모기 스위치 기능을 해서 시간을 구성을 올린다고? 아니, 검사도 바뀌었네. 시계를 보이지 않아서 장식품을 제출했다고? 어? 이제 문제는 없으니까? 아직 있다라 해보자. 뭐가 있겠지? 시계, 그렇지! 맞아. 응. 집안에 들어가지 않았다고 지명했습니다. 그렇지? 분명 모순적이다. 어째서 증인이 시계에 대해 알고 있는가? 그거는 사건 당일 방에 들어갔기 때문. 아, 이걸로 하고 싶은데? 피해자가 아는 사이였기 때문에? 아, 이렇게 하면 너무 이상한가? 근데 아는 사이였으니까 시계를 시계에 대해서 알고 있지 않았을까? 저 한번 해보시죠. 스펀지 중에 한 명이었다 아닌가요? 응? 저거였나? 집 같은 소리 하고 있는데. 아니, 그녀의 교육관계는, 아니야! 이거 분명히 뭐 있어. 아니야. 어? 에이, 저게 아니었구나. 아니면 아니라고 나오는구나. 당신은 그날 현장인 집안에 들어간 겁니다. 뭐라고? 나는 잘 몰라. 근데 왜 얘는 죽였을까, 얘를? 아, 그래서 그랬던 거구나. 재미있군요, 나루오도군. 왜 얘가 죽였을까? 비행기를 발표한 순간 장식품에는 인상이 들었다. 당신의 시간만큼은 확실하게 기억하고 있었던 것입니다. 왜 또 이때? 말이 되는지 안 되는지 증인의 얼굴을 봐주시죠. 게임이 틀린 답 고르면 다시 맞는 답 할 때까지 스케치를 보내는데 나중에 가면 진짜 어려워서 무한루프 할지도 몰라요. 아, 그런가요? 증인 어떻게 된 겁니까? 이거 왜 죽였을까 근데? 제 신문 구독을 안 해가지고 뭐야? 가발 던졌어. 뭐야, 가발 왜 던져? 그 남자에게 사용을. 이게 명장면이구나. 정숙하시면서 여러분, 증인이 들었던 알람이 그 시계에서 난 소리란 증거가 있습니까? 그 사실을 지금 이게 라이프구나. 라이프 깎이는구나. 언제쯤 확인하면 되지 않을까? 그렇지.
그러니까 시계는 잘 가고 있다라는 얘기입니다. 그래서 틀렸네? 에헤이. 아, 저게 라이프가 깎이는구나. 그럼 뭘 해야 돼? 잠깐만, 타산 시기가 낸 소리였습니다. 그 사실을 증명하는 건 일찍 물어본다는 왜 나오는 걸까? 잘 모르겠네. 뭐야? 뭐야? 아, 지금 시간이 몇 시지? 11시 25분. 뭐야? 2시간 그래서 그렇구나. 이게 물어본 건 왜 있었던 거야? 응? 근데, 시기가 사건 당일에 늦게 가는지 어땠는지, 그래서 이웃집에서도 물어보는 거였구나. 헐! 벌써 끝났어? 이게 다시 저기 해야 되나? 야, 이거 이렇게 해가지고 지금 그냥 게임 오버가 된다고? 뭐야? 이제 와서 증명할 방법이 없어요. 발상을 역전시켜보라고? 했던 다음에도 지금 가지 말고 왜 2시간이 늦어졌는가? 그니까. 아니오라고 하면은 혼나겠지? 얘라고 해야겠다. 뉴욕! 맞아, 뉴욕. 맞아. 이거 맞을 거야. 뭐야, 저거? 방금 뭐라 써있는 거 못 봤는데? 시차가 있으니까. 근데 2시간 차이밖에 안 되나? 바다라? 근데 왜 이웃집에 물어본다는 선택지가 왜 있지? 아까 그 선택지가 맞았던 거구나. 그래서 여기까지 넘어온 거고. 다시의 정수. 얘는 정수만 하래 맨날. 그 상황은 처음과 완전히 달라졌군요. 예. 아니 근데 그럼 걔는 그냥 누명 씌운 거겠지? 그치? 오. 와. 오늘 이거 진짜 최종. 아이고, 은근 어렵네요. 가면 갈수록 더 어려워질 텐데. 야만어라는 자는 빈집털이 상습범이었던 것 같다. 그래서 그랬던 거구나. 바로 피해자는 집을 비우고 있었다. 그랬던 후, 그래서 그래서 얘를 봤다는 거구나. 같은 피해자가 돌아온 것이었다. 놀란 야마노는 그래서 죽였다. 그랬던 거였구나. 와, 이제는 얘가 없겠죠? 이제 나로도 혼자서 하겠지?
기뻐하지도 않고 죽어버린대. 나 슬슬 죽어버릴 거야. 그치만 미카는 이제 돌아오지 않잖아. 아 근데 얘 엄청 불쌍하다. 야빠리씨. 야하리인데 야빠리. 야하리랑 야빠리는 많이 다른데? 저 평생 울질 거예요. 아유. 이걸 선물로 주나? 이거 흉기인데. 어떡해. 마음 아프다. 되게 마음 아프네. 이렇게나 그냥 사랑했는데 말이야. 그에게 있어서 난 아이고. 저 여자는 널리고 열렸다. 설마 얘들이 사귀는 건 아니겠지? 그치, 나라고. 뭔 증거? 나 모르는데? 뭔데? 이걸 보여주면 되는 건가? 받아라. 이게 진짜 완전 당황뿐인 시계잖아. 그냥 이걸 가지고 간 건 아닐 텐데? 모르겠다. 그렇다고 굳이 이렇게 무거운 걸 가지고 갈까? 그치? 이번 일은 너에게 부탁해서 정말 다행이다. 마음 아프네. 그게 짱 불쌍하다. 그러게, 잘 된 걸까? 증거품이 이런 거예요. 각도에 따라 그 의미는 크게 달라지게 되죠. 피부가 유죄일까 무죄일까 구분을 알 수가 없어. 변호사가 할 수 있는 일은 그들을 믿어주는 것뿐. 그리고 그들을 믿는다는 것은 자기 자신을 믿는 것과 죠. 와, 이 아줌마 멋진 아줌마였구나. 저녁 먹는 것도 나오나요? 약발이씨. 그 덕분에 변호사가 되었다. 그게 왜 제 덕분에 변호사가 된 거래? 제가 사고를 쳐서? 지금까지 의미를 줘야지. 왜 끔찍한 사건이 왜 일어나? 옛날 얘기를 하겠다는데 약속은 왜? 끝. 뭐야? 이게 끝난 거야? 뭐가 이렇게 빨리 끝나? 이렇게 하나하나씩 열리는구나. 일단은 여기까지 하고 끊어볼게요. 안녕?